พาไปหาเก็บผักครับผม แถวบ้านเอิ้นผักอีเมงครับ เดี๋ยวสิพาไปเบิ่งเด้อครับว่ามันเป็นต้นลักษณะจั่งใดเนาะ สวัสดีครับผม สวัสดีครับผม พบกับถนอมศักดิ์แชนแนลเช่นเคยครับ พาลงท่งครับวันนี้ EP นี้ครับ สิพาไปหาเก็บผักอีเมงครับผม บ่รู้ว่าภูมิภาคอื่นเป็น เอิ้นว่าจั่งใดเนาะ อีกชื่อหนึ่งเป็นผักอีทอนครับ ลางหมู่บ้านก็เอิ้นผักอีทอน แต่แถวบ้านผมนี่เอิ้นผักอีเมงครับ เนี่ย เป็นต้นลักษณะนี้ครับผม ยอดมันสิเป็นเขียวๆ นี่ ห้อยเขาปั๊มนี่ นี่เด้ นี่ อันนี้ได้บ่นี่ อ่อนคนบ่ นี่ นี่ครับ นี่ฮะ นี่เป็นยอดลักษณะนี่ นี่ บ่รู้ว่าภูมิภาคอื่นเอิ้นผักอีหยังเด้อ นี่แหละ เดี๋ยวจะเก็บเอาครับ เก็บผักกันครับบัดนี้ กล้องอะไร นี่ละกำลังแซ่บเลย เดี๋ยวลองก่อน เดี๋ยวละ ขึ้นไหน ขึ้นเนี่ย ไปอยู่บนไหน นี่คือเดี๋ยวรอเอาก็ดี รอแล้วเป็นกล้องลงมา เป็นไงวะ อย่าให้มันขาด เออ มันจะแตกขึ้นไหมเนาะ เออ เอาได้แกง ตัดเอาเลยครับ เดี๋ยวมันก็แตกขึ้นใหม่ โอ้ เนี่ยงามเลย นี่ละมัน กำลังกินซ้ำนี่ มื้อนี้ก็แก้ก่อนละ ไปครับ มาอีกต้นหนึ่ง ไม่รู้ว่าแก่หรือเปล่า ต้นนี้ เดี๋ยวใส่มีดตัดลงมาเลยครับ แก่แล้วมั้ง พออะไรอยู่ ต้นนี้แหละครับ โอ้ นี่ครับ มันจะเป็นยอดแบบนี้ครับ ยอดแบบนี้ เดี๋ยวแกงใส่ไก่มื้อแลงครับ ยอดแบบนี้ครับ งามๆ กินแซ่บๆครับผม ยอดมัน นี่ ยอดประมาณนี้ อ่อนๆ อ่อนๆ โอรัวเลย ว่าสิแกงใส่ไก่ ว่าได้แกงใส่ไก่แล้วครับ ลวกกินกับป่นเลย ลวกกินกับป่นปลานี่ ผักอีเม่งครับ ที่ไปเก็บมาเด้อ นี่ละ